నీరజ. మీరు వింటున్నారు రేడియో మిర్చి 98.3 FM. ఇది చాలా హాట్ గురు. మీరు వింటున్నారు మిర్చి మార్నింగ్స్ మీ ధీరజతో. అండ్ yes, ఈ రోజు స్పెషల్ గా నేను వచ్చాను. ఎందుకు అంటే అడుగురు రీజన్స్ వద్దు గురు. జస్ట్ చక్కగా యోగాసనాలు అవి ఇవి వేసుకుంటూ పాటలు వినేస్తూ ఈ రోజు షోని స్టార్ట్ చేసేద్దాం. మరి ఈ రోజు షోలో నేను చెప్పేస్తాను మీ రాశి ఫలాలు, దాంతో పాటు ఒక యమ్మీ బ్రేక్ఫాస్ట్ రెసిపీ, చాలా జట్పట్ ఫటాఫట్ అలాంటి ఒక టక్ అని వండేసుకోగలిగే మంచి రెసిపీతో పాటు మరి లేటెస్ట్ టాలీవుడ్ బజ్ చెప్పేస్తాను. బోలెడన్ని ఇంటర్వ్యూ టిప్స్ కూడా ఇచ్చేస్తాను అనమాట. సో మరి ఈ రోజు షో అయితే నేను రెడీగా ఉన్నాను. మీరు కూడా వినేసి ఎంజాయ్ చేసేయడానికి బాగా రెడీ అయ్యారని కోరుకుంటూ ఉన్నానమాట. ఆనంద్ నుంచి యమునా తీరం సూపర్ సాంగ్ ఎంజాయ్. రేడియో మిర్చి 98.3 FM. మీరు వింటున్నారు ఇది చాలా హాట్. అదే ఏంటది ఏదో ఫ్యాక్టరీకి ఆర్డర్ ఇచ్చి ఉంటారు. మరి మధ్యలో ఇక్కడ సిటీలో పట్టుకున్నారు. ఎంత కష్టం కదా మూవ్ అవడానికి. మరి సిటీ రావద్దు, అది అంత బ్లాక్ అయిపోతుంది కదా రోడ్స్ అన్ని. అదే లైవ్ చేసినట్టు